ఎప్పుడో చెప్పాను బ్రహ్మంగారు, అప్పుడే చెప్పాను వేమన యోగి. భూత భవిష్యత్తు వర్తమాన కాలంలో ఆనాడే బ్రహ్మంగారు చెప్పారు. బ్రహ్మంగారి కాలజ్ఞానమే నేటి కలియుగంలో నడుస్తుంది. అందుకు ఉదాహరణ తాజాగా మనం చూస్తున్న కొబ్బరికాయ. కాకినాడ జిల్లా పెదపూడి మండలం కాండ్రేగల గ్రామానికి చెందిన పంపన సూరిబాబు మంగయ్యమ్మ దంపతుల ఇంటిలో ఒక కొబ్బరి చెట్టు ఉంది. కొబ్బరి కాయపడింది. దాంట్లో నీరు కదిపి చూసే రావడం లేదు. దీంతో కురుడి కోసం పక్కన పెట్టేశారు. 2 నెలలు అయింది. తీరా చూసే అందులోంచి 1 కాదు, 2 కాదు, 3 కాదు, 4 కాదు, 5 కాదు, 6 కాదు, 7 మామిడి మొక్కలు వచ్చేసాయి. కొబ్బరిలో మామిడి మొక్కలు ఏమిటని ఆశ్చర్యపోయాడు. ఇప్పుడు అదే విశేషంగా మారింది. ఇది నిజంగా దైవ మహిమ అంటున్నారు ఆ దంపతులు. పూజలు చేస్తున్నారు. ఇది చూసేందుకు భారీగా తరలి వస్తున్నారు. మీరు కూడా లుక్ వేసేయండి. మీ చేలో ఉన్నాయి అంటే ఇక్కడ నీళ్ళు ఆడతలేదేనండి, గోడ అసలు నీళ్ళు ఆడతలేదేనండి. గోడ అసలు ఇటుకలు ఉంటే ఇటుకల మీద పెట్టానండి. ఇటుకల మీద పెడితే 1 నెల 2 నెలల పైన అవుతుందండి. ఇది పెట్టండి. పెడితే నిన్న ఏదో అవసరం వచ్చింది అలా వెళ్తాండి. ఈ మొక్క కనపడ్డదండి. ఇదేంటి మొక్క కనపడ్డది, కింద బాల్యం కూడా లేదు. ఇటుకల మీద ఉన్న కాయ ఇలా ఉన్నది పెట్టానండి. తీసి మా ఆడవాళ్ళకి చూపెడితే మామిడి మొక్కలు ఉన్నదంటే మామిడి మొక్కలు ఉండదండి. అంత నిన్న ఇదే టైం చూసామండి. పొద్దున్న నిన్న రాత్రి కూడా మామిడి మొక్కని ఎవరిని తెలిసే కానీ దేవుడి దగ్గర పెట్టుకున్నానండి. ఇటుకలు ఉన్నాయండి అంతే అండి. ఇంకంతేండి. బ్రహ్మంగారి చరిత్ర ప్రకారంగా జరిగిందండి ఇది. నేను ఉదయం నేను వచ్చానండి. వచ్చి చూశానండి. చూతులోకి ఏంటి కారణం అని అడిగానండి. అడిగితే ఎలాగండి అని చెప్పి స్వామి చెప్పాడండి. చెప్పిన తర్వాత ఇది చాలా విచిత్రమైనది అని చెప్పేసి అనుకున్నాండి. బ్రహ్మంగారి చరిత్ర ప్రకారంగా జరుగుతుంది. ఒకసారి ఇది మనం వాట్సాప్లో పెడదారని చెప్పేసి అండి. అప్పుడు నేను వీడియో కాల్ తీసి వాట్సాప్ పెట్టాను అనమాట అండి. అయితే దీన్ని స్వామి పాతేద్దారన్నారు. మా చేలో గొట్టను పాత అన్నారండి పక్కనండి. దేవుడి దగ్గర పెట్టారండి. ప్రస్తుతం దేవుడి దగ్గర పెట్టారు. అమ్మ ఒకసారి ఏదో కొమ్మ పెట్టినట్టుందండి. 2 ఏళ్ళు భూమిలో పోతే ఇటుక మీద నుంచి పైకి లాగారండి. నాకు డౌట్ వచ్చి ఇక్కడ సెల్ల అందే చూశానండి. నాకు డౌట్ అండి. ఆ నీళ్ళు కూడా మామిడి కొమ్మ నీళ్ళు కాపాడుతుంది స్వామి. మామిడి కొమ్మ వేసి వాసన వస్తుంది. చూడండి, లైట్ వేసి చూడండి. మామిడి కొమ్మ ఏర్లే, కొబ్బరి ఏర్లు కదండి. కొబ్బరి ఏరు కాదు. చెట్టు నుంచి పడ్డ కాయ అడుగుతారా? అది కూడా చెట్టు నుంచి పడింది. చెట్టు పడింది. నీళ్ళు ఆడలేదు. రాత్రి నుంచి దేవుడి దగ్గర పెట్టారండి. పొద్దున స్వామి ఫోటో పెట్టారండి వాట్సాప్. దేవుడి దగ్గర పెట్టాను. దేవుడి అదే